నేను డాక్టర్ జిపివి సుబ్బయ్య, స్పైన్ సర్జన్, హైదరాబాద్. ఇప్పుడు సర్జరీ ముందు ఏదైనా మామూలు స్పైన్ సర్జరీ కాదు, ఏ సర్జరీ ముందైనా ఇవాల్యుయేషను ప్రాపర్గా అంటే పేషెంట్ ఫిట్నెస్ ఎలా ఉన్నది అనేది నార్మల్గా ఈ టెస్టులు చేయడం అనేది చేస్తాం అన్నమాట. అందులో ఈ మోస్ట్ ఇంపార్టెంట్ కాంపోనెంట్ ఏంటంటే ఈ రెస్పిరేటరీ ప్రాబ్లమ్స్, అంటే ఊపిరితిత్తులకి సంబంధించిన ఇబ్బందులు ఏదన్నా ఉన్నాయా అనేది చాలా చాలా ఇంపార్టెంట్ అన్నమాట. ఎందుకంటే ఎక్కువ ప్రాబ్లమ్స్ ఈ లంగ్ ఇన్ఫెక్షన్స్, ఈ లంగ్ రిలేటెడ్ ఇష్యూస్ ఎక్కువగా రావడానికి అవకాశం, ఎస్పెషల్లీ స్పైన్ సర్జరీలో. వీటిలో ఇంకొకటి ఇంపార్టెంట్ పాయింట్ ఏంటంటే పేషెంట్కి ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనే ప్రాబ్లం ఏదన్నా ఉన్నది. అంటే సింపుల్గా తెలుగులో చెప్పాలంటే ఇప్పుడు మనకి గురక పెట్టడం అనేది చాలా కామన్గా కనిపిస్తూ ఉంటుంది. ఈ గురకతోటి పెద్ద ఇబ్బంది ఉండకపోవచ్చు, కానీ ఈ గురకని మనం స్నోరింగ్ అంటాము. ఈ స్నోరింగ్ వలన ఒక్కొక్కసారి మనం ఊపిరి తీసుకోవడం కొంచెం సేపు ఆపేస్తాం అన్నమాట. తర్వాత మళ్ళీ ఊపిరి తీసుకోవడం అది స్టార్ట్ చేస్తాం. ఇలా ఊపిరి తీసుకోవడం ఆపేయడం వలన దాన్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాం. సో ఈ ప్రాబ్లము ఉంటే మనకి వాళ్ళకి వేరే రకరకాల ఇబ్బందులు ఉండడానికి అవకాశాలు ఉంటాయి. ఇది అసలు ఈ స్నోరింగ్ అంటే ఏంటి, గురక అంటే ఏంటి, ఇవి ఎందుకు వస్తుంది, దీనివల్ల ఇది ఉంటే ఎటువంటి జాగ్రత్తలు తీసుకోవాలి అనేది ఒకసారి డిస్కస్ చేద్దాం. ఇప్పుడు గురక అంటే ఏంటి, సింపుల్గా చెప్పాలంటే తెలుగులో నాయిజీ బ్రీదింగ్. అంటే మనం ఊపిరి తీసుకునేటప్పుడు సౌండ్ వస్తే దాన్ని మనం స్నోరింగ్ అంటాం, గురక అంటాం. సరే, ఇది రావడానికి గల కారణాలు ఏంటి, ఎందుకు వస్తుంది అని అంటే, నార్మల్గా మీరు అబ్జర్వ్ చేసినట్లయితే ఇది యంగ్ పీపుల్లో, అంటే పిల్లల్లో కానీ లేకపోతే అప్ టు 25-30 ఇయర్స్లో చాలా తక్కువగా కనిపిస్తుంది. అంటే ఏజ్ పెరిగే కొద్దీ ఈ స్నోరింగ్ రేటు, గురక ఎక్కువగా వచ్చే అవకాశాలు ఉంటాయి. ఒకటి. రెండోది, ఇది ఈ మగవాళ్ళలో, ఆడవాళ్ళతో పోలిస్తే మగవాళ్ళలో ఎక్కువగా కనిపిస్తూ ఉంటుంది. సరే, ఇది కారణాలు ఏంటి అంటే, మనం నాయిజీ బ్రీదింగ్ అని చెప్పాను కదండి, మనం ఎయిర్ తీసుకునేటప్పుడు కానీ ఎయిర్ బయటకు వచ్చే మార్గంలో ఏదైనా బ్లాక్స్ ఉంటాయి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఎవరికైనా జలుబు చేసింది, లేకపోతే ఈ సైనసైటిస్ ప్రాబ్లం కానీ ఈ ప్రాబ్లమ్స్ ఉన్నాయి, ఈ ద్వారాలు నేరో అయిపోయినాయి, మనం ఊపిరి తీసుకునే ద్వారాలు నేరో అయినాయి, అటువంటప్పుడు ఇలా గురక అది రావడానికి అవకాశాలు ఉంటాయి. అంటే మనం ఎయిర్వేస్, మన బ్రీదింగ్ తీసుకునే దారుల్లో ఎక్కడైనా బ్లాక్ ఉంటే ఇలా రావడానికి ఛాన్స్ ఉంది. ఒకసారి ఇప్పుడు జలుబు వచ్చింది, ఆ టైంలో మనకి గురక వచ్చింది, జలుబు తగ్గిపోయిన వెంటనే ఇది తగ్గిపోవడానికి అవకాశాలు ఉంటాయి. ఇది ఒకటి. రెండో కారణం, ఇంకోటి ఇంపార్టెంట్ కారణం ఏంటంటే, మనకి ఈ టంగ్, మనకి నాలుక చుట్టుపక్కల ఉండే కండరాలు బలహీనంగా ఉండడం కానీ, ఈ థ్రోట్ దగ్గర ఉన్న కండరాలు బలహీనంగా ఉండడం వల్ల కానీ ఇలా మనకి ఈ స్నోరింగ్ రావడానికి, ఈ గురక రావడానికి అవకాశాలు ఉంటాయి. ఈ రెండు. మూడోది ఇంపార్టెంట్ ఏంటంటే, ఈ నెక్ బాగా బల్కీగా, ఎక్కువగా లావుగా ఉంటాయి. అంటే మనకి ఊబకాయం, ఒబేసిటీ ఎక్కువగా ఉంటే ఈ మెడ కూడా ఎక్కువగా లావుగా ఉంటుందన్నమాట. వేళ్లల్లో కూడా మనకి ఈ స్నోరింగ్ అది రావడానికి ఛాన్సెస్ ఉంటాయి. ఇంకోటి ఏంటంటే ఆల్కహాల్, డ్రగ్ అబ్యూస్. ఆల్కహాల్ ఎక్కువగా తీసుకోవడం, ఈ డ్రగ్ అబ్యూస్ వలన కూడా మనకి ఈ స్నోరింగ్ అది రావడానికి ఛాన్సెస్ ఉంటాయి. సరే, అసలు ఏం జరుగుతుంది ఇప్పుడు నేను చెప్పాను కదండి, గురక వేరు. ఈ గురక వలన వచ్చే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే మనం ఒక్కొక్కసారి సడన్గా ఊపిరి తీసుకోవడం ఆపేస్తాము, మళ్ళీ కొంచెం సేపు ఆపిన తర్వాత మళ్ళీ ఇది స్టార్ట్ అవుతుంది అన్నమాట. సో ఈ గురక, ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా వలన ఈ క్వాలిటీ ఆఫ్ స్లీప్ తగ్గిపోతుంది. ఓన్లీ సూపర్ఫిషియల్ స్లీప్ ప్యాటర్నే ఉంటుంది. దానివల్ల వీళ్ళకి ఏమవుతుందంటే డే టైమ్ స్లీపీనెస్, అంటే ఉదయం పూట నిద్ర ఎక్కువగా రావటం. అంటే మనం నిద్రపోతే ఫ్రెష్గా ఫీల్ అవుతాం కదండి, వీళ్ళు అలా ఉండరు. పొద్దున్నే లేవగానే టైర్డ్ ఫీలింగ్ ఉంటుంది, డే టైంలో నిద్రపోవాలని చెప్పి అనిపిస్తూ ఉంటుంది. ఒక్కొక్కసారి కొంతమందిని చూసాము, మాట్లాడుతూనే నిద్రపోతూ ఉంటారు వాళ్ళు, మధ్యాహ్నం పూట.
సో ఈ డే టైమ్ స్లీపీనెస్ ఎక్కువగా ఉంటుంది. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్న వాళ్ళలో ఈ షుగర్ ప్రాబ్లమ్స్, బీపీ ప్రాబ్లమ్స్, ఈ హార్ట్ రిలేటెడ్ ప్రాబ్లమ్స్ చాలా ఎక్కువగా వస్తాయి అని చెప్పి తెలుస్తుందన్నమాట. సో అందు గురించి ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉంటే, అంటే గురక ఉంటే అసలు ఈ ప్రాబ్లం ఏదన్నా ఉన్నదా, మనం దీన్ని ఎలా మేనేజ్ చేయాలనేది మనం డాక్టర్లను కలిస్తే మంచిదన్నమాట. సరే, డాక్టర్స్ దగ్గరికి వెళ్తే వాళ్ళు ఏమి అసెస్ చేస్తారు ఏంటి అని చూస్తే, నేను చెప్పాను కదండి కారణాలు. ఎక్కడైనా మనకు బ్రీదింగ్ తీసుకునే పైప్స్లో, ట్యూబ్స్లో ఎక్కడన్నా బ్లాక్ ఉందా లేదా అనేది రకరకాల టెస్టులు చేస్తారు. అవసరమైతే ఎంఆర్ఐ స్కాన్స్, ఈ సిటీ స్కాన్స్ అవి చేయడానికి అవకాశాలు ఉన్నాయి. ఆ తర్వాత స్లీపింగ్ టైంలో ఈ పాలిసోమ్నోగ్రఫీ అని ఒక టెస్ట్ చేస్తారు. అంటే మీరు నిద్రపోయే టైంలో మీ బ్రీదింగ్ ప్యాటర్న్ ఎలా ఉన్నది, మీ హార్ట్ రేట్ అది ఎలా ఉన్నది, మీ బ్రెయిన్ వేవ్స్, మనం నిద్రలో బ్రెయిన్లో రకరకాల వేవ్స్ వస్తూ ఉంటాయి, ఈ బ్రెయిన్ వేవ్స్ ఎలా ఉన్నాయి అనేది స్టడీ చేస్తారన్నమాట. ఈ స్టడీ చేసి ఇంకా రకరకాల మీ ప్రాబ్లం ఏంటి దాన్ని బట్టి మీకు రకరకాల రికమెండేషన్స్ ఇస్తారు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒబేసిటీ ఉన్నది, ఈ ఊబకాయం, దానికి డైట్ తగ్గించుకోవడం, రెగ్యులర్గా ఎక్సర్సైజెస్ చేయడం, ఇవి చెప్తారు. ఆల్కహాల్ రెగ్యులర్గా తీసుకునే వాళ్ళకి ఆల్కహాల్ తగ్గించుకోండి అని చెప్తారు. ఏదైనా బ్లాక్ ఉంటే, మనం పాసేజెస్లో బ్లాక్స్ ఏదైనా ఉంటే ఆ బ్లాక్స్ మనం మెడికల్గా ట్రీట్ చేయొచ్చా లేకపోతే సర్జరీ చేసి ఆ బ్లాక్ రిమూవ్ చేయాలా అనేది చూస్తారన్నమాట. ఇంకోటి ఏంటంటే, పడుకునేటప్పుడు, మనకు నిద్రపోయేటప్పుడు ఒక్కోసారి ఈ నోట్లో పైపులు కానీ, ముక్కులో పైప్స్ కానీ, చిన్న ట్యూబ్స్ లాంటివి పెట్టి బ్లాక్ అయిన ఓపెనింగ్స్ని వైడ్గా ఉంచడానికి నిద్రపోయే టైంలో ట్రై చేస్తారు. ఇంకోటి ఏంటంటే, సిప్యాప్ అనే ఒకటి పద్ధతి ఉంటుంది. కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్ అంటాం, సిప్యాప్ అంటారు. అది ప్రెషర్ తోటి ఆక్సిజన్ని లోపలికి పంపిస్తారన్నమాట. అంటే అది మరీ అడ్వాన్స్డ్ కేసెస్లో ఇలా చేస్తారు. ఏదైనా సర్జరీస్ చేసి కరెక్ట్ చేయాల్సి వస్తే, ఏదైనా ప్రాబ్లమ్స్ ఉంటే, ఈ బ్లాక్స్ ఎక్కడన్నా ఉంటే సర్జరీస్ చేసి కరెక్ట్ చేస్తారనమాట. సో ఈ గురక అనేది అశ్రద్ధ చేయొద్దండి. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ప్రాబ్లం ఉండొచ్చు. ఎందుకంటే ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి ఈ బీపీ, షుగర్, హార్ట్ ప్రాబ్లమ్స్ ఎక్కువగా వచ్చే ప్రమాదం ఉన్నది. స్లీప్ క్వాలిటీ తక్కువ ఉంటుంది. ఈ స్లీప్ డిస్టర్బెన్సెస్ వలన ఈ రకరకాల బ్రెయిన్ రిలేటెడ్ ప్రాబ్లమ్స్ రావడానికి అవకాశాలు ఉన్నాయి. ఈ డాక్టర్స్ని సంప్రదిస్తే మీకు ఇది ఎందుకు వస్తుంది ప్రాబ్లం అనేది వాళ్ళు అసెస్ చేస్తారు. అసెస్ చేసి దానికి సరైన ట్రీట్మెంట్ ఇస్తే మనకి నిద్ర క్వాలిటీ పెరుగుతుంది, మనకి ఈ రిస్కులు, హార్ట్ ప్రాబ్లమ్స్ వచ్చే రిస్క్ కూడా తగ్గుతుందని.